যেন কালা পাখি, আমি যেন কি, বসন্ত সময় তোমায় বলতে পারিনি। কালা কালা আরো কালা, দলা দলা আরো দলা, আরো দলা, আরো দলা বলতে পারিনি। যেন কালা পাখি, আমি যেন কি, কালা কালা দলা দলা। এই আব্দুল হাসিম, বাতাসা মানু, কই যাও তুমরা? এরে উঠো রে বাবা। আমরা না রে বাবা, তোমার সংসার রে বাবা, আমরা করতাম না রে বাবা। হেই মাতিস না বেটা, এই তুমরা কই যাইতায়? কিতা অইছে তুমরার? কইলাম রে বা, আমরা রে বাবা, যেবায় দুই চোখ যাইবো, ওবায় যাইবো চলি। আমরা তোমার সংসার করার নাই রে বাবা, মন্তাজ আলী। ই কিতা কয় বে ফুয়ায়? বাতাসা মানু, কাহিনী কিতা কইতায় তো আমারে। মাইজি কইতা কিতা? আমি কইলাম বুঝছো না নি, এরে উঠো। আমরা নানি শপথ করছি। আমরা শপথ করিতেছি, আমি মুসাম্মদ বাতাসা বানু, আমি টিকটিকি মন্তাজ আলী সংসার করিব না। সাথে সাথে আমিও বলিতেছি, আমি আব্দুল হাসিম বানু, আমিও মন্তাজ আলীর সংসার করিব না। ও হুনো, নাগা রাস্তা নাহর মান, ছাগি বাইচ্চার মাত হুনো। এরে হাসিমর বাপ, খবরদার কইলাম, ছাগি বাইচ্চা কইবায় না, ইগু ছাগি বাইচ্চা জন্ম দিছি না। তে আর হে কিতা কইলো ইখান হুনছত নি তুই? হে তো ঠিক কথাউ কইছে, তোমার সংসারো থাকি না। গুড বাই, জনাব টিকটিকি। গুড বাই। তুমরা মনো করছো তুমরা গেলেগি মন্তাজ আলীয়ে গান গাইবা, কেন ফিরিতি বাড়াইলায় রে বন্ধু, ছেড়ে যাইবা যদি। তে তুমি মনো কররায় নি আমরা গান গাইমু বুঝছো নি? ও মন্তাজ আলী, মন্তাজ আলী, তুমি কোথায়? এই চুপ, তুই কিতা তাল মিলাস রে? আমি তোর মার লগে ডিসকাস্টিং কররাম। ও ভাইজি, তোমার বেটায় ইংলিশ এটা মারি দিতে দেখো নি? আস্তা একটা ডঙ্গর মেশিন রকম ভাই তোমার বেটা। এই ফুয়া, আমি ডঙ্গর মেশিন নায়, উদয়ন এক্সপ্রেস। ও বা, ও তুমি ব্রিটিশ আমলি date over engine নি রে তুমি? ও, অখন বুঝ রে বাবা, জ্বলা মবিলর গন্ধে সারা জীবন আমি কিলা পার করছি। থু। হুনলায় নি বে কইলো কিতা? এই, যাও, যাও, আমার বাড়িত আর জীবনে পাড়া মারিও না। কথা কইলে অইবো নি, রাগ করি বার্তাই বার অইছি। দরকার লাগে রাগ করি আর বার বাড়ি যাইমু গি, পারলে কিচ্ছু কইলি ও, নানি কমাইছি। চলো, চলো, শুনো, দূর। ওই চল, দেখি তোর বাপে কিতা কইন, আয় বাড়ি। ওই, ওই, তুমি যেন কালা পাখি, তুমি যেন কি? ওই, ওই, চল, রাইত অইলে যে ডর করে, শিয়ালর ডাকে, খালি রাইত শিয়ালে কইবো, "কিয়া হুয়া, কিয়া হুয়া, কিয়া হুয়া?" জাহানারা বানু, ইনডোর থেকে বাহিরে চলে আসো। Please come, come, no late. Allow. কিতা অইছে তোমার? All the best. এক খারাপের পুত, মেলাস কেনে? বাপরে লইয়া টিটকারি মারত নি? না বা, তোমার মেশিনে আইজ ইংলিশ শব্দ দের, অউ শব্দ হুনিয়া কিছু বাতাস ছাড়লাম। বুঝছো নি জাহানারা বানু, তোমার ফুয়ার মাতে বুঝা যার আমি আজকে থাকি নতুন ইংলিশ মাররাম। এরে, খামোখা মাত বাড়াইও না, আনা মাতিয়া ঘরো আও। I am not ঢুকিং ঘর, আগে তোর ফুয়ার বিচার কর। ও আব্বা, হতা কিচ্ছু খাইয়া অইয়া আইছো নি ভাই? আম্মায় কিচ্ছু বুঝছো নি গো? তোর বাপর লীলা খেলা রে বাবা, আমি বউত বুঝছি, আর বুঝাত নাই। হায় রে আমার কপাল, একটু স্মার্ট অইয়া কথা কইলেও বিপদ, না বুঝে বউয়ে, না বুঝে আমার ফুয়ায়। অইছে বা, বন্ধ কর ইতা পাগলামি, মাইনষে হুনলে কিতা কইবো? আর কিতা কইবা, নাট ঢিলা বটমলেস। হাছা কইছো আম্মা। আচ্ছা ও আব্বা, তুমি কিতা বাজারো ঢুকিয়া মাইনষর লগে অলা মাতো নি? অবশ্যই শিওর, এতে তোর হোয়াট আইলো গেল? জানে মারাইলিছো আব্বা। আম্মা গো, বাজার হাটে মনে অয় আর মুখ দেখানি যাইতো নায়, ই বেটার কারণে। কেন, কেন? Why, why? আর why why মারাইও না। বাজারো দেখলে মাইনষে আমারে পাগল বেটার ফুয়া কইয়া টিটকারি মারবো। জি না বাজান, বাজারো আমার আলাদা সম্মান। আমাকে মানুষ যখন দেখে ফেলে, বুঝেছো, তখন বাজারো নিয়া দোকানো চার হোটেলো হারাই আমারে চা খাওয়া, ইংলিশ কথা শোনার জন্য। ইতা ইংলিশ হুনার লাগি নায়, তোমারে বুয়াই সাজাইতা করি ইতা ডাকইন। What not? কেনে বুঝতাম না রে, ইডিয়ট। কিতা গো আম্মা, তুমি কিচ্ছু কইবায় নি বেটারে? এ রে রুবেলর মা, ফুয়ারে আগে বুঝা, পরে ক্ষতিগ্রস্ত অইযিবা। জি না, আমি ইতাত না। I am going to cooking. আমি রান্না করিতে চলিলাম। কিতা বুঝলায় আব্বা? মেলাইও না, গিতিলিমু, দেখিস কিতা বুঝে। ও আব্বা, ওই ভাই, কই যাও তো, ভাই আও। ওবা। ও মাইজি, মাইজি, ও বাবা, জলদি বার অও, জলদি বার অও, জলদি বার অও। আল্লাহ মাবুদ, কিতা অইছে রে হাসিম? ই রেস্টর টাইমে আইয়া ইনো ঘন্টি বাজাইরে কিতার লাগি? এ রে, ইমার্জেন্সি এক খবর লইয়া আইছি রে। হারামজাদা, হর ইন থাকি, মনো কয় কুন ঝামেলা লইয়া বাড়িত আইছো। ঝামেলা লইয়া আইতো কেনে? কও রে ফুত, কিতা কইতায়? আচ্ছা গো মাইজি, কও চাইন, বিলাইর চউখ শিয়ালর কল্লা, লাঠি দি মারে পাল্লা, ইগু কে কও চাই? দূর হারামজাদা, অকটা লইয়া আইছস নি? ইগু তোর বাপ। হে? বাপ? দেখি, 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 ওলা, ওলা, একটু মিলাইয়া দেখি রে বাবা। দূর হারামজাদা, টলার লগে আমারে নিয়া মিলাইরে নি? না বা, তাইন নু কইরা আমার বাপ, ওই ওলা রে দেবো তুমি। ও নো যাই, আমারে কুদাও দেওয়া। ইগুর মিলটা তো মাইজিয়ে মিলাইছইন, কুনতা কইতে অইলে তানরে কও নন্দুরুয়া। আমার ইতা কথা এনে। হ্যাঁ, কিতা গো? ও বাতেশা বানু, বাঁচবায় নি মনে করো? কেনে, কেনে? বাঁচতাম না কেনে? ও ডাকাইতর ফুড়ি, আমার চউখ বিলাইর লাখান আর কল্লা অগু হিয়ালর লাখান নি? অইছে রে বসু না, তুমার সবটা বাঘর লাখান। অখন তুমি খুশি নি? হ্যাঁ, বাঘ? হাসিম রে, বাঘর কল্লা কিতা তোর পছন্দ অয়নি? ফু, এ রে, ইটা পেশার গন্ধ করে না, বা, অনইটা কি? হ্যাঁ, ই কিতা কয় বে? বাতেশা বানু, কল্লা অকটা বদলাও জলদি, নাইলে তুমার কল্লা কাটিয়া বস্তাত ভরমু। আমার ফুয়া থাকতে আমার কল্লা? কিতা কইছি বেটা হাসিম? ফুয়া থাকতে কিতা কইরায় রে নন্দুরুনি? আমার কল্লা বস্তাত ভরার কথা কইরায় না কিতা? আমি অখান কইছি নি? চুপ কর বেটা, তোরে লইয়া কিচ্ছু অইতো না। তোরে খামোখা 10 মাস 10 দিন আমি পেটো লইছি। এর লাগি তো তুমারে আমি মাইজি কইয়া ডাকি, দিলে জানে, বুঝছো নি? আমি তো বাবার লাখান তুমারে অবহেলা করি না গো মাইজি। ওই দেখো, আরো কান লাগার। এ হাসিম, তোর মারে আমি কুনদিন অবহেলা করছি? কেনে আমি যাত্রার বাড়ি। সেদিন তো তুমি আমারে কইলা মাইজির মুখ আত করা লাগানো লাগ। এ, তাইন যে সুন্দর, নায়ক শাহরুখ খান। হাসিমর বয়সো আমি অলাউ আছলাম। ফুরিন্তে আমার মুখায় চাইয়া টাস্কি খাইয়া পড়তা, আর চউখ দিয়া অলা সিগনাল মারতা, বুঝছো নি? হুনো নন্দুরুয়া, তুমার মুখ থাকি মিছা দুনিয়ার লে জানে অলা কই এক দৌড়ে নানি ইন্ডিয়াত গিয়া নানি বাদে মুয়া বালাইতাম। ঠিকউ কইছস, তোর লগে দৌড়া আমারে শরিক রাখিস রে বাবা। আচ্ছা রে ও বাবা, ফুরিন্তে আর কিতা কিতা করতা তুমার লগে? করো, আমার তো হুনতে যে ভালা লাগে না, বুঝছো নি? মন খুলিয়া কও, ইতা শরমর কুন্তা নায় রে বাবা। মন খুলিয়া নায়, জানে কর দরিয়ত তোরে। দেখো, যে অবস্থা লাগাইছইন বাপ আর ফুয়ায়, জানে আর জানেন না আমার। ইংলিশ গান পারো। সামিনা, সামিনা, ও, ও, ওয়াকা, ওয়াকা, ও, ও। সামিনা, সামিনা, ক্যা করেগা তু মেরি আফ্রিকা? সঙ্গই, ও, ও, বঙ্গই, ও। আমি কেন বাংলাদেশ, তাই কেন আফ্রিকা? আব্দুল্লি বেটা, ও পুত, ভালা আছস তুই রে পুত? জি অয় চাচা, ভালা আছি। আপনে ভালা আছইন? খবর তো ভালা রে পুত, তুই নানি আমারে ইংলিশ শিখাইয়া আমারে সেবিলিটি বানাইলাইছস। আহা চাচা, সেবিলিটি নায় বা, কথাটা অইবো সেলিব্রিটি। ও বেটা হুন, তোরে এদিক সেদিক অইছে, তোর সমস্যা কিতা? অউ বয়সে যে চাচা অতখান ইংলিশ পাররাম, আল্লার দরবার হাজার শুকরিয়া। চাচা, আসলে বয়স কিচ্ছু নায়, ইচ্ছাটা অইলেও বড়। আরে পুত, চাচা শুদ্ধ ভাষা এবং ইংলিশ ল্যাঙ্গুয়েজ দিয়ে কথা কইতে পছন্দ করি। বাহ, বাহ, বাহ চাচা, চমৎকার। তুমি তো রে পুত আমারে চমৎকার কইরায়, বুঝছো নি? কিন্তু আমার রুবেলে আর তার মায়ে আমারে এলাও করইন না। ওহো, রুবেল কইতে মনো অইছে চাচা, আপনার ফুয়া তো নষ্ট অইগেছে। ইস, রুবেল ভাই যে ইলা বাদ অইবা, কুনুদিন চিন্তা করছি না। হ্যাঁ? হাছাউ করি রে বেটা। তাইলে এক কাম কর, চাচারে ইংলিশ কটা গাইল শিখাইয়া দে। আজকে বাড়িত গিয়া নানি মারে আর ফুয়ারে বিলাতি ভাষা সাইজ করমু। ইতা করবানে সমস্যা নাই, কিন্তু এর আগে জরুরি একটা কাম বাকি রইছে আপনার। হ্যাঁ? ইংলিশে আঙ্কেল কইছস রে পুত, আরকবার তা ডাক দে চাচারে, যে আরাম পাইছি, বুঝছস নি? আমার হারামজাদা রুবেলরে উঠিয়া কইছলাম আমারে ড্যাডি কইয়া ডাকিস, হে আমারে দাদি কইয়া ডাকে। ইন্না লিল্লাহ, ইতা তো পুরা ইয়ার্কি চলের আপনার লগে। না, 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 ইতা তো মানিয়া নেওয়া যায় না, চাচা। তুই আর কও রে পুত, এখন আমি কিতা করতাম? আছে, ব্যবস্থা একটা আছে। রুবেল ভাইর দুর্বল জাগাত আত দিতে অইবো। দূর বেটা, দূর, দূর। জুয়ান ডাক্কর ফুয়ার বেজাগাত আত দিতাম কিলান, শরম করের গিয়া। যাও রে বা, তুমি আন্দু অন্যতা বুঝা খালি হে হে কররায়। তুমি যেতা মনো করছো, আমি তা কইছি না। ও বেটা, তুই আর রে পুত কিতা কইতে চাস, চাচারে একটু বুঝাইয়া কও। না, কইতাম চাইরাম, যে ফুরিরে আপনার ফুয়ায় বালা পায়, অউ ফুরির লগে তানরে মিশতে দিবা না, বাস আপনার কাম অইগেছে। হাছানি, তাইলে ইখান চাচ্চুরে আগে কইতে নানি, সোনার ঘরর সোনা। আগে কইছি না, অখন তো কইছি। আপনে এক কাম করইন, অউ বাবুর বাড়ির ফুকরির ঘাটো যাইন, অনো এক গাছর তলে তারা দুইওজনরে বওয়াত পাইবা, গিয়া দেখইন। ওকে, তে এখন চাচ্চু আঙ্কেল চলিলাম। আচ্ছা, চাচ্চু আঙ্কেল। বঙ্গা। আমি ভাই কই যাই? আমি তো বাজারো যাইতাম। ও চাচা, আমারে লইয়া যাউক্কা, আঙ্কেল। টিকটিকি চাচা বাড়িত নি বা? ও টিকটিকি চাচা বাড়িত নি বা? এই খাটুয়ার বাইচ্চা, আমি কিতা টিকটিকি চাচা নি? কারে কিতা কইরে বুঝরে নি কুন্তা? ও, সাইডে রাস্তা দুনিয়ার মানষে তুমারে টিকটিকি ডাকে। এ দা ডাকলো তো কিতা দূর অই গেল রে, দূর, দূর, দূর। বুঝা বেটা হাসিম, তোর বাপরে বালা করি বুঝা। আহা, আমি তো বাবারে বুঝাইরাম, ইনো আল্লায় তানরে টিকটিকি করিয়া জন্ম দিছইন, ইনো তো শরমর কুন্তা নাই, বুঝছো নি? দূর বেআক্কল, বেদিশা, বেইজ্জতি, মানুষ কুনুদিন টিকটিকি অইন নি বে? আচ্ছা, তে গাঁওবাসী তুমারে টিকটিকি চাচা কইয়া ডাকইন, কথা কইলাও, তারা কাউরে কইলাও তাই বাবা। ও, হুনো আমার বেকায়দা ফুয়ার মাত, কথা বুঝোস নি? গাঁওর ফুয়াইন্তে আমারে টিকটিকি চাচা কইয়া ডাকইন না মে, গাঁওর ফুয়াইন্তে ডাকইন আমারে টিকটক চাচা। কিতা, কিতা? এরে, টিকটক আবার কিতা? ইতা তুমি বুঝতায় নায়, তারা বুঝবো। এক সময় মন্তাজ আলী টিকটক সেলিব্রিটি ছিলা। এ, ইতা কুনদিন বা? ইতা তো আগে হুনলাম না। তুই তো পাগল অইছস রে ভাই, ইতা বাবা এটা নিমিষে মাত না, তুই বাবার কথা বিশ্বাস করিস না। কখনো না, আমি ই ধরনের মানুষ নায়, আমি যাকে তাকে বিশ্বাস করি না। হায় রে বাবা, 20 বছর আগে বে টিকটক করিয়া আমি সোনার মেডেল পাইছি বে, এর লাগি সকলে আমারে টিকটক সেলিব্রিটি চাচা কইয়া ডাকে। আর চাইলে রে বাবা, পাড়া মারতো না তে কিতা। 20 বছর আগে রে বাবা, ইতা টিকটক আছিল না রে বাবা, কানো কানো নষ্ট অইও না। অইতো পারে বেটা, 20 বছর আগে টিকটিকিরে মনে হয় আগে মানষে টিকটক কইতা। ও হুনো আমার ঘরর বিলকিস বেটির মাত, ই টিকটিকি ইটা কিতা তোর মুখো থাকে নি? খালি এক টিকটিকি, টিকটিকি, টিকটিকি। আচ্ছা রে বা চাচা, আমি যেতার লাগি আইছি, অউ কথা আগে হুনিলাও। অনুমতি দেওয়া হলো, তুমি তোমার বক্তব্য ফরমাও। জি না, ইতা টকিং ইনো চলতো নায়, বুঝছো নি? পাগলর talking I am not for allow. খালি হাসি জানো না, আমার জানো না, আজকে রুজো আসতাম না বাবা। ইতা কি জাতর ইংলিশ মারলায় তুমি? চাইরটা ভুল মারিলছো রে বাবা। সমস্যা নাই, আমরা তো নিজের মানুষ, আর গরিব তো আল্লায় বানাইছইন। কিতা কতরে হাসিম? আচ্ছা রে বা, গরিব মানুষ, শখ করি এখান মাতিলাইছইন, আর হাসাহাসি করিস না, আল্লাহ বেজার অইযিবা। আল্লাহ মাবুদ, এই বাটকুনি বেটির মাত হুনো, ইনো গরিব ধনির কথা আইলো কেনে? ওই, ওই, গরিব মিসকিন সব আল্লায় বানাইছে। যাও রে, হারামজাদার ফুয়া রে, আইজ তুমার তানতে কিবা, এ রে, এ রে, নিমসা ফুয়া, দেখরায় নি কত বড় সাহস, হি? টিকটক রে তারা কয় টিকটিকি, কুন্তা বুঝে নি, মন্তাজ আলী টিকটিক সেলিব্রিটি। আব্বা নি? বড় ভালা অইছে আব্বা, তুমারে রাস্তাত পাইলিছি। আমার রে পুত বড় ভালা অইছে, বুঝছো নি? আমি আপনারে বড় তুকাইরাম। আচ্ছা, আগে কও, কিতার লাগি তুকাইরায় আমারে? আচ্ছা, ইখান বাদে কইমু। আমি আগে জানতে চাই আপনার সাথে ই আপ্পি কে? তানকে তো চিনলাম না। ওবা, এইন তুমার আপ্পি নায়, অইন্য সম্পর্ক আছে রে বা। অইন্য সম্পর্ক? হেই বেটা, অইন্য সম্পর্ক কিতা বেটা? কও চাই। তা না তো তুমার মজলে মনাই বংশর চেরাগ বা। হেই, ও টফু, সম্পর্কটা বড় ঝাপসা ঝাপসা লাগের, বুঝছো নি? একটু গোসাইয়া মানজিয়া ক্লিয়ার করি কও না কেনে বাবা রে। হ্যাঁ, ইতা রাস্তাঘাটো ক্লিয়ার করি কওয়া যাইতো নায় রে বা। বুঝলাম না রে পুত, আমার তো দিলে সাক্ষী দের ইনো ঘটনা একটা কিতা ঘটি গেছে। এখনো কুনু ঘটনা ঘটছে না, তবে একটা ঘটি যাইবো। কিতা বেটা, ঘটনা বলতে বিয়া শাদির ইঙ্গিত মাররে না কিতা, হ্যাঁ? বুঝিলাইছো তে আর কিতা করবায়? ঘটনাটা ঘটাইয়া আমরারে উদ্ধার করো। হ্যাঁ? হারামজাদা বেঙ্গর বাচ্চা খাটুয়া, হি? ও বেশরমর এখান, ও কথা কান্তা রাস্তার মাঝে বাবারে কইলে কিলা? কিতা করমু? আমি কিতা শরম তুকাইলে পারমু নি? আমার তো আর কইবার জাগা নাই। হাসানি, তুই আম্মাজানর পরিচয়টা কিতা? কও গো মাই, তুমার মুখ দিয়া বেলবেলাইয়া কও চাইন, তুমার পরিচয়টা হুনি চাইন বাবায়। আমার নাম মিস আহমেদ সুমি, বংশর নাম টাকলাদার, সুমি টাকলাদার। কিতা কিতা? সুমি টাকলাদার? ইগু আবার কুনটা বে? ইতা তুমার হউরর গুষ্টির লাখান ফকির বংশ নায়, ইতা অইলো টাকলাদার বংশ। হ্যাঁ? ইতা কিতা কস বেটা? তালুকদার, তাফাদার, বুঝছস নি? হাওলাদার বংশর পর্যন্ত নাম হুনছি, কিন্তু টাকলাদার রে বাবা, পুরাপুরি সমঝিতাম পারলাম। টাকলাদার বংশ কি নয়া বার অইছে বা? যারার টেকা আছে, ও তারারে টাকলাদার বংশ কয়। ই কিতা কয় বা সোনা চুকরা ফুয়া? এই, অত আজব টাইটেল তারার বংশত আইলো কিলা? তুমি ইতা বুঝতায় নায়, তুমি তো খালি তুমার নামউ লাম্বা করছো, আবু লুলু আল মজনে মনাই তালুকদার। এই, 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 সাবধান, সাবধান, আমারে লইয়া টিটকারি মারবায় না। আমি জমিদার ফ্যামিলির সন্তান। অইছে, যাও রে বা, আমার টাইম নষ্ট করিও না, অখন আমরারে যাইতে দেও। দেখরায় নি তার কত বড় সাহস। কিন্তু টেকা পয়সা জমাইয়া মনাই তাকলাদার অইতায় পারতায় নায় বাবাজি। হ্যাঁ? হুনরায় নি বা শুনা, আমার ফুয়া অইয়া আমারে কয় পথ ছাড়ো। যা, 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 ভাগ, আমার সামনে তনে যা। আমি তো যাইতাম করিও কইরাম। দেখি আটো। যা। আও। যা, তোরে কে কইছে রে ভাই? যা, গিতিলিমু ছাত্তি। চিন্তার মাঝে যে ফুয়ায় ফালাই দিল। টাকলাদার বংশ, ইগু আবার কুনবায় তনে আইলো বা। এরা জিন্দা না মুর্দা বংশ? আফজলরে কইতে অইবো পাইলে যে ইগু ইংলিশ কুনু বংশ নি রে বাবা। টাকলাদার, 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 টাকলাদার। এই আফজল আর পাগলা মতই দুটা যাইতায় কই? যাইয়ার রে ভাই, মৌতর বাড়ি। মৌতর বাড়ি? ইতা কিতা হবে? হুনলায় নানি, মৌতর বাড়িত। আমরা ই জীবন আর রাখতাম চাই না, আমরা মরিয়া অমর অইযিতাম চাই। কিতা রে আফজল? হে কিবা পাগল বেটা, হে মরি যাইতো চার। অইলে তুই বালা মানুষ, তুই কিতা তার লগে মরি যাইতে নি, কইলা? অয়, সিদ্ধান্ত নিছি, এই জীবন আর রাখতাম নায়, ই জীবনর আর দরকার নাই। তে তো বালা কথা। এই, তুমরা যখন বালা মানুষ অইয়া, তুমরার জীবনর দরকার নাই, আমারে দিলাও রে বা তুমরা দুইটা জীবন। আমি গরিব বেটা রে বা, আমার বড় উপকার অইবো, বুঝছো নি? উপকার? এই, তোর কিতা উপকার অইবো রে? আমি সিলের জীবন নিয়া। এরে হুন, তোর জীবন নিয়া নানি, আমি বাঙালির গেছে বেচিয়া নানি চানাচুর খাইমু। আর আফজলর জীবন বেচিয়া নানি বাবা লাগি একবার বিড়ি নিমু নি, আক্কাস বিড়ি। বাহ বাহ, চমৎকার আইডিয়া। আচ্ছা ও হাসিম ভাই, হুনলাম তুমাতান ঘরো বুলে কিতার আন্দোলন চলের? না, ইতা কওয়া যাইতো না, এরে। বাবায় কইছইন নানি, তানরে মাইজি আম পিপড়া ডাকউক্কা, টিকটিকি ডাকউক্কা। ইতা পথে লাতে কেউরে কওয়া যাইতো না রে বাবা। চাচিয়ে চাচারে কিতা আম পিপড়া টিকটিকি ডাকইন নি? কইলাম নু, ইতা ঠিক আছে, অইলে কওয়া যাইতো না রে ভাই। আচ্ছা, কইস না, আমার সমস্যা নাই, তবে সিল ডাকলে আবার মোর সমস্যা আছে রে। এরে, এক কাম কর, ইতা বাদ দিলা, আগে তোর জীবনটা আমার আতো দিলা, আমি বেচিয়া চানাচুর খাইলাই রে ভাই। এই, জীবন নিতে যেনে কিতাত করি, বেগুক লগে আনছস নি? না তো, তে কাম করো, তুমরা দুইওগুনারে 2টা মিনিট খাড়াও, আমি যাইমু আর আইমু, বেগ লইয়া আইরাম রে ভাই, বুঝছো নি? তুমরা খাড়াও, বুঝছো নি? আচ্ছা। চলো মাতই সাব, আমার লগে চলো। তারপর ভাই। হয়, হয়। আব্বা। আব্বা। হ্যাঁ? বারো বাবা। কিতা অইছে বেটা রুবেল? চাই রইছো কিতা? রিসিভ করো। কিতা বেটা রুবেল? বিয়াফার কিতা? লইয়া আইছি বা, রিসিভ করো। আহমেদ সুমি টাকলাদার, তুমার বৌমা। কিতা, কিতা? কারে রিসিভ করতাম? জাহানারা বানু, ফুয়ারে কও ই ফুড়ি লইয়া আমার বাড়ির তনে বারইয়া যাইতো। এই মুহূর্তে যাইতো বারইয়া। আহা, চিল্লাইও না, বিষয়টা আগে বুঝি। ও বেটা রুবেল, ই ফুড়িগু কে? কইলাম নু তুমাতান বৌমা, কারণবশত কোর্ট ম্যারেজ করা লাগছে। আম্মা গো, আমার মা নাই, সংসারো হাতর মার যন্ত্রণায় থাকতে পারতাম না। এছাড়া আমরার কুনু উপায় আছলো না গো আম্মা, আপনে আমরারে দয়া করউক্কা। না জাহানারা বানু, ই ফুড়ির কথা বিশ্বাস করবায় না, ইতা দুইটা চিট। চিট নায় আব্বা, তাইন যেখান কইছইন, ইখান সত্য। আবু মাতস নি বেটা, হে? বেইমান, মা বাপরে না কইয়া বিয়া করছস। হেই বেটা, তুই মনো করছস যে টাকলাদার পয়সাআলা, আর আমি বেলবেলে রাজি অইযিমু তোর কথায়, না নি? ইতা লাগি নায় আব্বা, তুমার উপরে আমার বিশ্বাস, ভরসা আছে, এরলাগি আমি তানরে লইয়া আইছি। বালা করছো। অখন তুমি ফুড়ি লইয়া আমার বাড়ির তনে বারইয়া গিয়া আমারে উদ্ধার করো। এরে, আমরার একমাত্র ফুয়া, ভুল করিলাইছে, মাফ করি দিলাও। না জাহানারা বানু, ইটা সম্ভব নায়। আমার এক ফুয়া, কত আফসুস আশা আছিল, ঢুল পিটাইয়া মজা করিয়া বিয়া করাইতাম তারে। আর হে, ছি, থু, থু বলাই। আব্বা, আমার ভুল অইগেছে, আমারে মাফ করি দিলাও আব্বা, আমার জীবনে ইলা ভুল আর অইতো নায়। জীবনে করতাম নায় মানি? হে বেটা, বিয়া কিতা মানষে বারবার করে নি? জীবনে একবারউ বিয়া করে। এই মুহূর্তে আমার বাড়ির তনে বারইয়া যাও। ও রুবেলর বাপ, বউ অইলো ঘরর ইজ্জত, আর ঘরর ইজ্জতরে কেউ বারে বার করে নি? জাহানারা বানু, আইজকু কেউরর কথা রাখতাম নায়। এই ফুয়া, যাগি আমার চউখর সামনে তনে যাগি। আর নাইলে আমার মরা মুখ দেখবে। ঠিক আছে আব্বা, আমি গেলাম। চলো সুমি। এরে রুবেলর বাপ, ও তুমি কিতা করলায়? আমার একমাত্র ফুয়া, কিতা করলায় তুমি? চুপ, জাহানারা বানু, যাও ঘরো যাও, আর নাইলে আইজ তুমারও। এই, কিতা রে, এই বেটা, কিতা খবর? আইছি ভাই কই? কিতা বা হাশেম ভাই, কিতা অইছে? কুনু সমস্যা নি? সমস্যা নাই কিতা? এদিন ব্যাগ লইয়া আইয়া তুমরারে পাইলাম না, বেইমান অকল। ও আচ্ছা, অউ ব্যাপার নি। কিন্তু আমরা আমরার সিদ্ধান্ত পাল্টাইলাইছি। মানে, মানে? ওই, আমরা আরো কয়টা দিন পৃথিবীর মাঝে বাঁচিয়া থাকতাম চাই। কি অয়? কথাখান ঠিক। আপাতত আমরার জীবন কেউরে দিতাম নায়। ইতা কইলে অইবো নি? এরে হুনো, চানাচুর কিবা খাইলাম না, বাদ দিলাইলাম রে বাবা। অইলে আমার বাবার লাগি তো আমি আক্কাস বিল্ডিং অইবো। আমি বাবারে কথা দিলাইছি। দূর, দূর, ইতা মাত বাদ দে। তুই কথা দিলে আমরার কিতা আইলো গেলো? শুনো, দূর ভাই রে, উস্কাইলে ওখানে হচ্ছে জীবন দিলাও রে বাবা, জলদি জীবন দেও। চুপ, চুপ কর। হুন, সিলের লাখান একটা আছড়া দিমু, আর তোর জীবন লইয়া বাগি যাইমু। ই, অত সুজা নি, একবার এই আছড়া মারি দেখো না কেনে, এমন জাগাত কামড় মারমু রে বাবা, বুঝছো নি? জীবনে বউর মুখ দেখতায় নায়, বুঝছো নি? শরমো মারি দিমু কামড়। ই কুন জাগার কথা কস তুই? এরে হুনো, নন্দুর ফুয়া, চকুত কামড় মারমু। ও, আমি আরো মনে করছি আমার পেটো। তে তো ঠিক আছে। ওই রে বা, অখন তুমরা তো সবতা ঠিক আছে। অইলে মাঝখানো রে বা, আমার বাবার কাছে আমারে বেইমান বানাইলায় তুমরা। দূর, ইতা বাদ দেও। চলো আমার লগে দুইজন। আমি তুমাতানরে আইসক্রিম খাওয়াইমু। আমার কিন্তু একটা শর্ত আছে। কিতা শর্ত? হাসিমে গান গাইবা, আর আমরা হাসিমের গানের তালে তালে আটমু। না, না, এরে হুনো, আমি গান গাইতে পারতাম না রে বাবা। আমি নানা বাড়ি যাইতাম অইবো, বুঝছো নি? নানা বাড়ি গিয়া এনো দুই রাইত থাকতাম অইবো, মাইজির বদলা। আচ্ছা, গান এগু গাইলাও হাসিম ভাই, পারবায় নি গান গাইতায়? যাও, গান অই যাও, আইও। আটো। তে আমরা আইরাম। অয়, তুমরা যখন কইরা একটা গাইলাই, বুঝছো নি? নয়া একটা গান গাই, বুঝছো নি? ইতা পুরানা রে, ওই যে বাবা লাখান না, ইতা পুরানা জানো না। তুমি যেন কালা পাখি, আমি যেন কি? কালা কালা, দোলা দোলা, সাদা সাদা, কালা কালা, আমি যেন কি? হায় রে কপাল। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা বেটা রুবেল, রংধনু সাতটা রং, তার মাঝে একটা রং তুমার লগে, চাচায় তো কুনতা বুঝলাম না। চাচা, আমরা আপনার বাড়ি রওয়ানা দিছলাম। কেনে বেটা, ঘটনা কিচ্ছু ঘটাইছত না কিতা? জি অয় চাচা, আমি কইয়ার ঘটনা আপনারে। আহা, তুমি বাদে কইবায়, তার আগে দেখি আমি কুনতা বুঝতাম পারি নি। ও বেটি মাই, তুমার বাড়ি কই আর তুমি কার কিতা? চাচা, আমার নাম সুমি, আমি রমজান আলীর ফুড়ি। ওহো, ও জুয়াড়ি রমজানর ফুড়ি নি তুমি, হ্যাঁ? জি অয় চাচা, আমার মা নাই, হাতন মা এক বুড়া বেটার লগে আমার বিয়া ঠিক করিলিছইন। আর কওয়া লাগতো নায়, ও এর লাগিও তুমি আমার ও ভাতিজার আত ধরিয়া বাড়ি থাকি বারই গেছো, নায় নি? জি অয় চাচা। কিন্তু আব্বায় আমরারে বাড়িত জাগা দিছইন না চাচা, এর লাগি আপনার সাহায্য চাই। হ্যাঁ, বুঝছি, বুঝছি, পিরিত করিয়া ফাঁসি গেছো, অখন ফুড়ি লইয়া যাইতায় কই বাবাজি? জি অয় চাচা, আপনার যুদি আপত্তি না থাকে, তে দুইটা দিন তানরে আপনার বাড়িত রাখতাম। ইয়া আল্লাহ, মনো কয় আমার হাসিমর এক ব্যবস্থা অই যা। চাচা, কিতা চিন্তা করইন? আব্বারে ম্যানেজ করিয়া আইয়া 2 দিন বাদে তানরে নিমু। আর নেওয়ার সুযোগ পাইবে নি তুই? এর আগেউ আমার আরুয়া হাসিমর লগে জুরেও নায় বিয়ার ব্যবস্থা করিলাইমু। ও চাচা, আমি তুমার ফর নায় রেবা, আমারে তুড়া দয়া করো। না, আচ্ছা, ঠিক আছে, অত করি কইরায় যখন চাচারে, তে আমি মানিয়া নিলাম। অইলে চাচার নু একটা শর্ত মানা লাগবো। কইন চাচা, আপনার শর্ত কিতা? আমার শর্ত অইলো, ফুড়িরে আমার লগে দিলাইতায় পারো, ইনো কুনু সমস্যা নাই। অইলে তুমি আইতায় পারতায় নায় বাবাজি, not allow তুমার লাগি। ইতা সমস্যা নায় চাচা, আমি 2 দিন বাদে আব্বারে আর আম্মারে লইয়াউ আপনার বাড়িত আইমু। তে আর চলো গো মাই, তুমি আমার লগে। আচ্ছা যাও, চিন্তা করিও না, তাইন আমার চাচা, আর দুইটা দিন তো। আচ্ছা ঠিক আছে, আমি যাইরাম, অপেক্ষা করমু তুমার। হায় রে হায়, অত দুইটা দিন তো। আও, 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 চাচার লগে আও, শরমাইও না বেটি, তুমার চাচা মন্তাজ আলী গাউর মাইনষে এক নামে চিনইন, ভাই আও। আসসালামু আলাইকুম, মনাই চাচা নি বা? ওয়ালাইকুম সালাম। ও বেটা হাসিম, কই থাকি আইরা রে ফুত? নানা বাড়ি গেছলাম, বুঝছো নি? মাইজির বদলা দুই রাইত রইয়া আইছি রে বাবা, বুঝছো নি? ও বেটা হাসিম, আমার রুবেলরে দেখলে নি রে ফুত? তোমার রুবেলরে নি, 4-5 দিন আগে দেখছি রে বাবা, বুঝছো নি? স্বপ্নর মাঝে এক খুব আজাবে আছে, ও চাচা। তার লাগি একটা কুন্তা করো রে বাবা, বুঝছো নি? ছাটিয়ার রে বাবা পড়িয়া। কিতা কিতা? পাগলর বাচ্চার মাত হুনো। হেই শালার পুত, আমার ফুয়া কিতা মরি গেছে নি? তুই যে স্বপ্ন দেখলে আমার ফুয়া আজাবো আছে। ওই রে ও চাচা, সুনন্দুর ফুয়া তো মরলো না, অইলে ইগুরে স্বপ্নে দেখাইলো কিগিয়ে? আমি অউ গুতারে পাইরাম রে বা তুকাইয়া। ও বেটা, কুন কথা কইরে? স্বপ্নর কথা নি? ওই, ওই, এ রে, ই স্বপ্ন ইগু মিছা অওয়ার কথা নায়, আমি শিওর রে বা, ইগু একবারে সত্য অইবো রে বা। আর মাতিস না, না করলাম, নাইলে পাগল ছাগল বুঝতাম না, বুয়াই দিমু ফিটি। ই কিতা কথা না, তুমি আমারে কিতা ফিটিত বুয়াইতায় নি, এ রে? তোমার ফিটি রে বা বড় সুবিধার নায়, বুঝছো নি? তুমি যুদি আমারে বুয়াইতায় চাও, তে তোমার কান্দো বুয়াই আমারে ঘুরাও রে বা। তোমার ফিটির মাঝে রে বা, বুঝছো নি? ইতা গুজ অইযিবো রে বা, বুঝছো নি? আমি আরাম পাইতাম নায় রে বা, বুঝছো নি? আমারে এক কাম করো, তোমার কান্দো লইয়া দুইটা চক্কর দেওয়াইলাও রে বা। চুপ, চুপ কর হারামজাদা। তোর লগে মাতাটাউ আমার ভুল অইছে। ওই অখন তো কইবায়, বুঝছো নি? আমি চুপ অইযিতাম। আসল কথা তো কইছি তোমার ফুয়ার কথা রে বা। তারে যে স্বপ্নে দেখছি, এ যে আজাবো আছে। আচ্ছা রে ফুত, ই বাঘ যে দেখলে, ইগু বেটা না বেটি দেখলে? কিতা দেখছি রে বা, খাড়া, খাড়া, খাড়া রে। মাথা ধর না রে বা। আচ্ছা, বেটা দেখলে কিতা অয় আর বেটি দেখলে কিতা অয়, কইলাও তুমি। ও বেটা, ই স্বপ্ন সত্য, তুই শিওর? আচ্ছা, কছাইন কিতা স্বপ্নে দেখছো? ওই বা, শিওর, বুঝছো নি? স্বপ্নে দেখি রে বা, বুঝছো নি? বাঘ একটা বারইছে, বারইয়া নানি তোমারে খাইয়া, তোমার একবারে সারা খাইলিছে, আস্তা শরীর খাইয়া নানি বাদে তোমার ফুয়া রুবেলরে দৌড়ার আর দৌড়ার রে বাবা, দৌড়ার আর দৌড়ার। হে? আমারে খাইয়া তারে দৌড়ার? ও বেটা হাসিম, তে তো রে ফুত বিপদ তার নায় আমার। সুনন্দুর ফুয়া, অখন বুঝছো নি আব্দুল হাসিমে কিতা কইরা? অখন তুমি ডরাইরায় কেনে, কইলাও রে বাবা। আল্লায় জানইন রে ফুত, আমি তো জানি না। সুনন্দুর ফুয়া, তুমি যুদি জানো না, তে আমারে মাতাইয়া কিতার লাগি সময় নষ্ট করছো, যাইরাম রে বাবা। ও হাসিম, যাইস না বেটা, তোর আরোকটা প্রশ্ন রইছে, ও বেটা, খাড়া রে। কই তে, তুমি দেখি এখনো আও না। আমার ইনো একটুকু ভালা লাগের না, তারা খালি আমারে লইয়া কানাকানি করইন। ও। এ সুনন্দুর ফুড়ি, তুই কালা পাখি কিগু বে, তোরে তো চিনি না গো। বেটি না বেটা তুই? বেটি অইবে রে গো, বেটি অইবে তুই। আপনারে তো চিনলাম না। আমি আব্দুল হাসিম বে, আমারে চিনতে না কেনে গো, আমারে আস্তা দুনিয়ার মাঝে চিনে। ও, আব্দুল হাসিম। ওই, ওই, আব্দুল হাসিম, সুনন্দুর ফুড়ি, আমার বাড়িত থাকো, অইলে আমারে চিনো না, নি? আপনারে তো চিনলাম না, আপনে কার কিতা? আমি কার কিতা? খাড়া, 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 মনো করাও, মনো করাও, মনো করাও। অখানো যে বুড়া বেটা থাকইন নি, বেটারে আমি বাবা ডাকি, আর বুড়া বেটিরে মাইজি ডাকি। কিতা বেটা, আব্দুল হাসিম, আইছত নি? ওই বা আইছি, অইলে রে বাবা, আরোকবার যুদি যাই, আর আইতাম নায় সুনন্দুর ফুয়া। আচ্ছা, হিতা বাদে পাইবায়। এখন বাবারে একটা প্রশ্নর উত্তর দেও, কেরমেশে কেরমেশে, তানরে তুমার কিলা লাগে? কিতা কইলে বাবা? না মানে আমি জিজ্ঞাসিতেছিলাম আর কি। ধুরো, তুমি বন্ধ করো। ও ফুত, ই ফুড়িরে তুমার কিলা লাগে? ইগু ফুড়ি লাগে, ইগু তো কালা পাখি, বুঝছো নি? বেটির তো লাগান লাগে ইগুরে। আচ্ছা রে বাবা, বুঝলাম তুমার কালা পাখি, তানে তুমার কিলা লাগে? হে? কিলা লাগে, কিলা লাগে, খাড়া, খাড়া, মাথা ঠান্ডা আছে। আমার নানি শরম, শরম, শরম লাগে রে, আমি কইতাম না। খরে ফুত, শরমাইও না, তানে তুমার কিলা লাগে? তে আর কইলাই শরম বন্ধ। এ রে, একবারে বাবা লাগান লাগে, ও বাবা। কিতা বা, তাইন কিতা তুমার বইন নি? সেম লাগে রে বাবা। দূর, দূর হারামজাদা, ঠিক করি কবে, তানরে বৌমা বানাইয়া ঘরো রাখতাম চাই। মানে? ইতা কিতা কইলা চাচা? তুমি মাতিও না বেটি, আর আমারে চাচা ডাকো কেনে? দুই এক দিনর ভিতরে আমার আব্দুল হাসিমর লগে তুমার বিয়া দিয়া বৌমা বানাইয়া আমার ঘরো রাখতাম চাই। এ রে, আমি বুঝিলিছি, অগুর লগে আমার বিয়া, তে এক কাম করো বাবা, ইনো খাড়াইয়া সময় না গুয়াইয়া নানি, একটা বিয়ার গান ধরো রে। হাছা কইছো বাতেশা, তে আর গান তুলো, কালা বাইঙ্গনের দলা ফুল রুম। বন্ধ করইন ইতা, ইতা কিতা লাগাইছইন আপনারা, হি? কেনে বেটি, আমার ফুয়ারে তুমার পছন্দ লাগের না নি? আশ্চর্য, কুন্তা বুঝলাম না, ইতা কিতা মাতরা আপনারা, হি? আমি আরেক বেটার বউ, আমারে ঢং কররা নি? কালা পাখি, ইতা কিতা কও? কিতা কও? ও কালা পাখি, এটা উঠো রে, উঠো রে। কুন্তা বুঝি না। আও, আও, একটা ব্যবস্থা অইবো। ও ভাই, আও। পাগল মন, পাগল মন রে, মন কেন এত কথা বলে? আফজল আমার সাথে কেন? ও বেটা, উঠানো উবাও রে বা। মতই আর আফজলরে কইরাম, আমার লগে একবার তা মন্তাজ ভাইর বাড়ি চলো না। মন্তাজ চাচার বাড়ি? কিতা অইছে চাচি? আমার লগে চলো, গেলে বুঝবা বেটাইন। না চাচি, আনা বুঝা ফাড়া ডুলানি ঠিক নায়। আচ্ছা রে বা, তুই যাইস না। ও বেটা আফজল, আমার লগে চল না একবারতা। কুনু সমস্যা নি চাচি? ও বেটা, সমস্যা কুনতা নায়, তবে থুড়া দরকার আছে, হনো গেলে বুঝবায় নে। ও চাচি, চাচি গো, বাপের গান গাইও না, বাপের গান কুত্তায় অনে হুনে না। কিতা কইতা অনে কইলাও। বাদ দেও রে বা মতই ভাই, চলো চাচির লগে যাই। ঠিক আছে, যাইমু। আগে দরকারটা কিতা কও, ইটা বুঝা লাগবো। সবতা ইনো হুনিলাইলে, হিনো গিয়া বাদে কিতা হুনতায়? বাহ বাহ, চমৎকার কথা। সব ইনো হুনলে, হিনো গিয়া কিতা হুনমু? কিয়া দেরি কররায় কেনে বেটাইন? চলো আমার লগে। ও চাচি, চাচা আর রুবেল ভাই কই? তারা তো মন্তাজ ভাইর বাড়িত। তারা যেন বাপ-পুয়ায় কিতা কররা, একমাত্র আল্লায়উ জানইন রে বাবা। ওই গো, ঠিক কথাই কইছো। তুমার দুইওজনও পাগল। আর বাতাসা বেটির দুইও গুন্ডা কম নায়। ও যেন আব্দুল হাসিম আর মন্তাজ বেটার কথা কইয়ার গো। বুঝছি, চলো তে এখন। যাইমু, তবে আমার একটা শর্ত কিন্তু মানা লাগবো। হ্যাঁ? তুমার আবার শর্ত কিতা? আমারে 17 টেকা দেওয়া লাগবো। মতই ভাই, তুমি অখন 17 টেকা দি কিতা করতায়? 2 টেকা আল্লার নামে দান করিলিমু, আর বাকি 15 টেকা চিন্তা করমু কিতা করা যায়। দূর বেটা, খামোখা আমার সময় নষ্ট করলা। দেখো, আমার বাচ্চারও। আরে, শিকারটা আচ্ছা রই গেল। দূর মিয়া, আর মাতিও না। চাচি, ও চাচি, চাচি গো। বেটি আমি দিতাম না, ইগুরে আমি বিয়া করতাম, বিয়া করিয়া রাখি দিমু, বুঝছো নি? ওই, ওই, ইতা মগর মুল্লুক পাইছো। আমার ফুয়ার বউ তুমি রাখিলিবা বিয়া করিয়া, নানি? ই নন্দুরু, আগে আমি বিয়া করতাম পারতাম না। বাবায় কিতা বিয়ার গীত গাইছইন না, বাবা, মাতো না, নোয়া। এই, তোর বাপে মাততা কিতা রে? তোর বাপ একটা ভন্ড, প্রতারক। এ মনাই, তোর ফুয়ারও দুষ আছে। হে ইখান আমারে কইছে না যে ই ফুরি ইগুরে বিয়া করছে। কইছে আমারে ই ফুরি লইয়া ফাঁসি গেছে। আর মাতিও না, তুমি সবতাত রং করো। মনাই ভাইসাব, মনো কুন্তা আনিও না। ফুরিগুতারে লইয়া যাওগি রে বাবাই। লইয়া যাইতে কও কেনে গো? কইতা তো ইয়ারি যা। এই রুবেল, তুই তো বউত বড় হারামি। এই, তুই যেতা লাগানি টাগানি করে ফালাইয়া তুই এই যে রোজলানি হারামি, আমি তোর বড় নানি, কই না নন্দুরুয়া। ও হাসিম ভাই, ইতা বালা না রে বা। আমরা সকলে মিলিয়া তুমারে সুন্দর দেখিয়া বউ এগু আনিয়া দিমু। আন্দু মাতিস না রে হুন, তুই এ বেটি তুই যা, ইগু তুই লইয়া যাইতে পারতে না, ইগু আমার কালা বাকি উচ্চতি, সাদা সাদা কালা কালা উচ্চতি। এ রে মন্তাজ ভাই, তুমার পাগল সামলাইতায় না অ্যাকশনো যাইতাম গিয়া? হুমকি দিস না রে মনাই, অখন উজবলুয়ানোর রক্ত ঢেউ মারি দিছে কিন্তু। এ দূর, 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 দূর যা, ফাড়া মারা বন্ধ কর। টিকটিকির শরীলো উজবলুয়ানোর রক্ত আইতো কই থাকি, হ্যাঁ? ও কিতা লাগাইলা রে আব্বা? এই, আমি আবার কিতা করলাম? সব পেচ তুই লাগাইছত, বউ যুদি ঘরো তুললে, তে আর রাস্তাত ছাড়ি দিছত কেনে? ওই, ইখান অবশ্যই হাছা কইছ। সময় মতো সিদ্ধান্তটা নিতে আমার ভুল অইছে। ও চাচি, দুই দিন আপনারে বউত সাতাইছি গো, মনো কিচ্ছু রাখইন না যেন। যাও গো মাই, আমার পাগল ছাগলর ইতা তুমি মাইন্ড করিও না। হ্যাঁ, পাগল কইয়া কিবা হাসিমর বায় চাইলায়, আর ছাগল কইয়া আমার বায় চাইরে কেনে? ইনো মানুষ, তাইলে কইলাম অনে কিতার লাগি চাইছি। এ রে, এ রে, ইবায় কইতা অনো জাগা তো বা। এই, তুমরা খাড়া রইলা কেনে? ইতা পাগলর কাণ্ড দেখিয়া লাভ নাই। আটো, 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 আটো। এ রে, এ রে, এ রে, এ রে। দেখলাই কি, আমার দুঃখটা কুনুকে বুঝলো না রে বা। তুমি আমার কালা পাখি, আমি তোমার দোলা, কালা কালা, সাদা সাদা। কালা পাখি গেছে গি?